코골이가 아니라 당신은 매일 죽었다 살아납니다. 코골이 그게 아니라 매일 밤 뇌가 질식하고 있는 겁니다. 수면무호흡증은 자는 동안 숨이 멈추는 질환입니다. 하룻밤에 수십 번, 심하면 200번 먹기도 해요. 자고 일어나도 피곤하고 낮에 졸음 쏟아지고 심하면 심장마비 위험까지 있습니다. 코골이 심한 50대 이상은 수면다원 검사 꼭 받아보세요. 치료 안 하면 생명에 위협이 됩니다. 숨 멎는 잠 절대 그냥 두지 마세요. 수면 중 호흡이 멎는다면 생명도 위협받습니다. 지금 바로 검사를 받아보세요. 이런 건강 정보 계속 알고 싶다면 구독도 잊지 마세요.